สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่านเข้าสู่รายการเบิ่งแล้วรวย 456 ค่ะ พี่น้องค่ะ มาพบมาพ้อกันกับแอดในเช้าของมื้อวันที่ 16 นะคะ เดือนพฤษภาคมค่ะ ปีพุทธศักราช 2569 นะคะ พี่น้องคะ มื้อนี้ค่ะ แอดพาพี่น้องบ้านเฮาสุขุสุขคนนะคะ มาติดตามรับชมรับฟังแนวทางนะคะ จากแม่วันริมโขงนะคะ พี่น้องคะ แนวทางรัฐบาลไทยโค้งสุดท้ายเช้านี้เด้อค่ะ พี่น้องเด้อ แนวทางของแม่วันริมโขงในคลิปนี้ค่ะ สิได้มาเป็นตัวใด พี่น้องมาติดตามรับชมรับฟังคลิปนี้พร้อมๆ กันค่ะ แม่วันค่ะ สวัสดีค่ะ จ้า สวัสดีจ้า ค่ะ แม่วัน ตาเช้ามื้อนี้แม่วันคะ จ้า ค่ะ ไปอัน ย่างออกหาซื้อก่อน ค่ะ ได้ค่ะ จ้า อันเบิ่งด้วย จ้า อันลงเพิ่มตัวนี้ไว้ซะ หันเฮาย้านว่าเพิ่นมาบัง หรือย้านว่าเพิ่น อันนี้ แต่ว่าเลขนั่น เพิ่นก็ยังตัวเก่าอยู่ หรือว่าเลขแม่เข้าบ่ แม่วันฝันแบบใดล่ะ เมื่อคืนนี่คะ แม่ละฝันว่าไปบ้านพี่สาว ค่ะ ไปเลยพี่สาวนั่น พี่อ้ายลาวน่ะตายหลายปีแล้วแหละ ค่ะ อันไปฮอดเลย ปกติน่ะบ่ได้ไปหาเพิ่นจักเทื่อจังซี้นะ ค่ะ บัดนี้ไป แม่อธิษฐานว่า เอ้า คันสิมาตัวใด สิมาในตัวตัดเล่นตัวใดก็ให้เฮ็ดให้เบิ่ง คันสิมาเบิ้ลก็เฮ็ดให้เบิ่ง แม่ว่า ค่ะ ให้ได้สิ่งได้ของ คันสิออกในตัวลูกซื้อไว้นี่ ค่ะ บัดนี้เด้อ ฝันว่าไปบ้านพี่สาว ไปฮอดเลย แล้วมีหลานผู้หนึ่ง ค่ะ เล่นอยู่นำลาวนั่น ค่ะ อัน ข้อยก็เลยเข้าไปในเฮือนนำหาลาว บัดนี้ไปฮอดเด้อ ลาวว่า มึงมาเสียง ลาวว่า มาแวะเจ้านี่แหละ สิเฮ็ด บ่ได้มีเวียกดอก ข้อยมาแวะเจ้าซื่อๆ ก็เลยว่า คืออยากมา ก็เลยว่านะ ค่ะ ลาวว่า มึงมาก็ดีแล้ว ลาวว่า พี่อ้ายมึงนั่นลงมาหากูแต่วานนี่ ลาวว่า ค่ะ ลงมาเลยว่านั่น ให้เอาใบโฉนดให้มึง ลาวว่าจั่งซี้นะ เอ้า เจ้าสิเอาใบโฉนดตัวแซ่เอาให้ข้อย อยู่ตัวหน้าผู้หั่นแหละ ลาวว่า ค่ะ ให้มึงเอาเมือไว้เฮ็ดไว้สร้าง ลาวว่าจั่งซี้นะ ค่ะ ตอนนี้ลูกสาวลาวน่ะย่างมา ย่างมาแล้ว เจ้าอย่าเอาให้เขาเด้อ เอาไว้ให้ข้อย หลานลาวว่านะ เอาไว้เพียงสูก็ได้เด้ อันนี้พี่อ้ายมึงสั่งไว้ว่าเอาให้น้าสาวมึง ลาวว่าจั่งซี้นะ ค่ะ ลาวก็เลยไปเอาใบโฉนดออกมาให้แม่ แม่ก็เอานำลาวมาคักแน่เด้ ค่ะ ก็ซั่นก็เป็นเลขเฮาเขา ได้แบบกันไว้นะ ค่ะ อันเลขที่บ้านลาว 57 57 ค่ะ มันอยู่ในโตเฮาลงมาอยู่ได้ 751 นั่น ค่ะ อันบ่มา 51 มันตัดเล่น มันสิเป็น 75 57 นะ ค่ะ อ่ะ พี่อ้ายลาวตาย เอา 057 หั่นใส่มันดูหั่น 057 ค่ะ บัดนี้อายุลาวน่ะ 60 ตอนลาวตายน่ะ จ้า มันตรงกับเลขปู่ อายุลาวสิตรงกับเลขโตเพิ่นเปลี่ยนเนาะ ค่ะ 660 นั่น บัดนี้ออกมา บัดนี้นั่น แม่ออกมาแต่บ้าน ลาวออกมาได้ย่างมานำถนนหนทาง กำลังได้ครึ่งทางนี่แหละ ค่ะ เขาเลยว่า เอาผงชูรสนี่ เขาเลยเอาผงชูรสให้แม่นะ ค่ะ เอาให้กูเฮ็ดเสียงผงชูรส กูก็มีเงินซื้อกินอยู่ ก็เลยว่า ค่ะ เอา เพิ่นให้เอามาให้เจ้า ลาวว่า ค่ะ เอามา คันว่าให้เอามาให้นะ เอาห่อเดียว บ่เอาหลาย บ่ ให้เอาบ่ต้องสองห่อนั่น ลาวว่า ค่ะ เพิ่นเอาให้เป็นคู่เนาะ ลาวว่าอยู่นี่นะ อันผงชูรสก็สิห่อประมาณห่อละ 25 บาทนี่ล่ะ ค่ะ ลาวเอาให้ข้อยเบิดทั้งสองน่ะ น้อยเป็นคู่ มันสิมีเบิ้ลนำเด้นี่เนาะ ค่ะ อันเอาลงเบิ้ลนั่น เฮา 11 เฮาลงไว้แล้วแม่นบ่ ค่ะ อันตัวก่อนเฮาก็ลงซะหั่นในคลิปมื้อนี้ มื้อสุดท้าย 11 นะคะแม่วัน 11 กับ 55 ตัวนั้นเด้เบิ้ลนั่น คันว่าผู้อยากรูดเบิ้ลก็รูด แต่ว่ามันสิอยู่ประมาณนี้ ค่ะ มันเป็นห่อ ห่อมันก็เป็นห้าเนาะ อ๋อ ค่ะ เพราะว่าถ้ามันเบิ้ลในคู่ 660 เพิ่นน่ะ มันก็เป็น 66 เนาะ ค่ะ เฮาลงหลายมันก็สิหลายจั่งซี้นะ เอาในฝันแม่นี่ซะ บังกันไว้ ค่ะ เออ กันไว้ คันบ่ว่าเขาซุมนี้ คันบ่ว่าลาวเอาเลขซุมนี้ให้นะ คือเลขแม่เขานะ ค่ะ เพราะว่าแม่ฝันได้ที่ดิน เออ สิว่า ค่ะ จ้า จ้า อ่ะ แค่นี้ละ ค่ะ เบิดสุดท้าย เบิดสุดท้าย แม่วัน อันหนักตัวใดแล้ว ซื้อตัวใดไว้แล้วแน่ หนักๆ เออ อันตัวหนักที่แรกน่ะ แม่ก็หนักเลข 609 ค่ะ อันนี้ กับ 0660 กับเลขงูหั่นแหละ แม่ซื้อไว้เบิดเด้ สอนบ่เป็นแล้ว เว้าเรื่องหนักนั่น แม่ก็ซื้อไว้เบิดตั้งแต่รอบแรกนั่น กับอัน 11 แหละ อันเบิดน่ะแม่หนัก 11 ค่ะ ตอนที่แรกๆ นั่นซื้อไว้ เพิ่นให้นำมาที่แม่ไลน์ไปให้เจ้าน่ะ ค่ะ หากบ่ได้ฝันเห็นเอื้อยเหิงแต่เก่า หากฝันเห็นลาวน่ะ ออกบ้านเลขที่ลาวนะ 57 นี่เนาะค่ะเนาะ เออ 57 นี่ คันบ่ว่าอันเลขข่อยเข้าน่ะ คือบ้านเลขที่เอื้อย ความหมายป้า ความหมายแม่ว่านะ ค่ะ กับเบิ้ลนั่นแหละ คันแม่นว่าตามได้ของเนาะ หากได้ของนะ แม่ว่าเลขแม่เข้าเดี๋ยวนี้นั่น ค่ะ ตัวนั้น เออ ได้ที่ดินพุ้นเนาะ ฮะ ได้ฮอดที่ดินพุ้นเนาะ เออ ก็แต่เก่าฝันได้ของนั่นเข้าแต่เก่านั่นนะ ค่ะ แต่หนักกันแม่หนัก 11 กับ 7232 แล้วก็ 0906 ห้าคู่ แม่หนักหนักนี่นะ ค่ะ เออ เลขหมุนของเพิ่นน่ะ จ้า แต่ว่ามาอันนี้บัดนี้คันว่าคิดว่าคันสิถอนมันได้ซื้อแหละ ถือว่าซื้อแล้วถิ่มไปเลย มันสิเสียความเว้ากันนะ อ๋อ ค่ะ แต่คันมาหนักมื้อนี้ คันบ่ว่าไปนำเลขแม่เข้านั่น หนัก 57 โลดนะ หนัก 57 โลดเนาะค่ะเนาะ เออ ในมื้อนี้นะ คันบ่ว่า จ้ะ เลขแม่เข้านั่น ค่ะ จ้า ในบ้านเลขที่พี่สาวนี่ล่ะ ได้ค่ะ แม่บ้านคะ จ้า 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 โอเคค่ะ ได้ค่ะ แม่บ้านขอบคุณหลายๆ เด้อค่ะ จ้า จ้า ค่ะ จ้า ค่ะ สวัสดีค่ะ สวัสดีจ้า ค่ะ แนวทางท้ายคลิปนี้ค่ะพี่น้องคะ แนวทางเช้านี้นะคะ จากแม่วันริมโขงเด้อค่ะพี่น้องคะ เอามื้อนี้นะคะ แนวทางของแม่วันนะคะ 057 ค่ะพี่น้อง 057 นะคะ 57 60 11 กับ 55 นะคะพี่น้องคะ 057 57 60 11 กับ 55 แม่วันเราเน้น 57 เด้อค่ะพี่น้องเด้อ แคปหน้าจอเอาไว้ด้วยเด้อค่ะพี่น้องคะ เช้านี้นะคะพี่น้องคะ แคปหน้าจอค่ะ พี่น้องคะ ก็มีประมาณนี้ค่ะ สำหรับแนวทางเช้านี้นะคะ แนวทางจากแม่วันริมโขงเด้อค่ะพี่น้องคะ อย่าลืมค่ะ นำไปพิจารณาเบิ่งค่ะพี่น้องคะ ทางช่องนำเสนอเพื่อเป็นแนวทางคือเก่าค่ะ โปรดใช้วิจารณญาณในการรับชมรับฟังนะคะ ขอขอบคุณขอบคุณพี่น้องค่ะ สำหรับการติดตามรับชมรับฟังนะคะ ขอขอบคุณขอบคุณสำหรับข้อมูลในคลิปนี้ค่ะ ขอบคุณขอบคุณแนวทางจากแม่วันริมโขงค่ะ สำหรับพี่น้องท่านใดที่เขามาเห็นคลิปนี้เป็นเทื่อแรกค่ะ พี่น้องคะ ถ้าบ่อยากสิพลาดกับแนวทางเด็ดๆ แบบนี้นะคะ พี่น้องคะ เข้ามาแล้วก็อย่าลืมเด้อค่ะเด้อ ฝากกดติดตามนะคะ กดไลค์กดแชร์นะคะ กดกระดิ่งแจ้งเตือนทั้งหมดนะคะ เพื่อที่สิได้บ่พลาดทุกคลิปทุกข่าวสาร แนวทางจากทางรายการเนาะค่ะพี่น้องคะ เอาสำหรับคลิปนี้พี่น้อง แนวทางจากแม่วันริมโขงนะคะ เช้านี้นะคะ แนวทางทั้งเบิดทั้งมวลนะคะ ก็มีเพียงส่ำนี้ค่ะ พี่น้องคะ แอดก็สิได้ขอตัวลาพี่น้องบ้านเฮาสุขุสุคนไปก่อนนะคะ เอาไว้พ้อกันใหม่กับแอดในคลิปหน้าค่ะ พี่น้องคะ สำหรับคลิปนี้ สวัสดีค่ะ